హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ప్రపంచం యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు నా వీడియో కొత్తగా చూస్తున్నట్లయితే ఇక్కడ కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్పై క్లిక్ చేసి నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. దాని తర్వాత వచ్చే బెల్ ఐకాన్పై క్లిక్ చేసి నా లేటెస్ట్ వీడియోస్ని మీ మెయిల్లోకి పొందండి ఫ్రెండ్స్. ఇక్కడ ఉన్న షేర్ అనే ఆప్షన్పై క్లిక్ చేసి నా వీడియోని మీ ఫ్రెండ్స్ అందరికీ వాట్సాప్లో మరియు ఫేస్బుక్లో షేర్ చేయండి ఫ్రెండ్స్. ఈరోజు నేను మీకు మనకు ఇన్కమింగ్ కాల్ వచ్చినప్పుడు ఆడియో రింగ్ టోన్ కాకుండా వీడియోని ఎలా సెట్ చేసుకోవాలో చెప్పబోతున్నాను ఫ్రెండ్స్. మీరు సెట్ చేసుకోవాలంటే ముందుగా మీరు ప్లే స్టోర్లోకి వెళ్ళి ఇక్కడ వీడియో కాలర్ ఐడి అని సెట్ చేయండి. VIDEO CALLER. ఫ్రెండ్స్, మనకు ఫస్ట్ ఆప్షన్ ఉంది కదా ఫ్రెండ్స్, క్లిక్ చేయండి. ఈ యాప్ని మీరు ఇన్స్టాల్ చేసుకోండి. ఇన్స్టాల్ అయిన తర్వాత ఓపెన్ చేయండి. ఇక్కడ మిమ్మల్ని కొన్ని పర్మిషన్స్ అడుగుతున్నాయి, అలౌ చేయండి. ఇక్కడ వీడియో కాల్ సెట్ చేసుకోవడానికి ఓకే అని క్లిక్ చేయండి. మీకు ఇన్కమింగ్ కాల్ వచ్చినప్పుడు వీడియో సెట్ చేసుకోవడానికి ఇక్కడ ప్లస్ బటన్పై క్లిక్ చేయండి. ఇక్కడ మీ అన్ని కాంటాక్ట్స్ వస్తాయి, ఏదైనా కాంటాక్ట్స్ సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత పైన కాంటాక్ట్ సింబల్పై క్లిక్ చేయండి. ఫ్రెండ్స్, ఇంతకుముందు సెలెక్ట్ చేసుకున్న కాంటాక్ట్ కాల్ వచ్చినప్పుడు ఏ వీడియో కాల్లో సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ ఓపెన్ అనే ఆప్షన్పై క్లిక్ చేయండి. చేసుకున్న తర్వాత ఇక్కడ కాంటాక్ట్ ఉంది కదా, దానిపై క్లిక్ చేయండి. ఇక్కడ ఇన్కమింగ్ కాల్ ప్రివ్యూ అని ఉంది ఆప్షన్ ఉంది కదా, దానిపై క్లిక్ చేయండి. వాళ్ళ నుంచి కాల్ వచ్చినప్పుడు ఇలా వస్తుంది. సెట్ చేసుకున్న తర్వాత ఇక్కడ 3 డాట్స్ కనపడుతుంది కదా, దానిపై క్లిక్ చేయండి. ఇక్కడ డిఫాల్ట్ వీడియోస్ అని ఉంది కదా, దానిపై క్లిక్ చేయండి. ఫ్రెండ్స్, ఇక్కడ ఐడియన్ నెంబర్ అని ఆప్షన్ కనబడుతుంది కదా, ఇదేంటంటే మీ ప్రైవేట్ నెంబర్ నుంచి కాల్ వచ్చినప్పుడు మీకు ఏ వీడియో రావాలో సెలెక్ట్ చేసుకోవచ్చు. ఒకసారి ఐడియన్ నెంబర్ అనే ఆప్షన్పై క్లిక్ చేయండి. ఫ్రెండ్స్, ఇక్కడ పిక్ వీడియో ఫైల్ అనే ఆప్షన్పై క్లిక్ చేయండి. ఇక్కడ మీకు ఏ వీడియోనో సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత ఓపెన్ అనే ఆప్షన్పై క్లిక్ చేయండి. మీరు సెలెక్ట్ చేసుకున్న వీడియో చూడాలంటే మళ్ళీ క్లిక్ చేయండి. ఇక్కడ ఇన్కమింగ్ కాల్ ప్రివ్యూ అనే ఆప్షన్పై క్లిక్ చేయండి. ఫ్రెండ్స్, మీకు ప్రైవేట్ నెంబర్ నుంచి కాల్ వచ్చినప్పుడు ఇలా వీడియో వస్తుంది. కింద అన్నోన్ కాంటాక్ట్ అనే ఆప్షన్ కనబడుతుంది ఫ్రెండ్స్. ఇదేంటంటే మీకు అన్నోన్ పర్సన్ నుంచి కాల్ వచ్చినప్పుడు ఏ వీడియో కావాలో సెలెక్ట్ చేసుకోండి. ఒకసారి క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత సేమ్ ఇంతకుముందులాగే వీడియోని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత మళ్ళీ ఆ వీడియో చూడాలంటే ఇన్కమింగ్ కాల్ ప్రివ్యూ అనే ఆప్షన్పై క్లిక్ చేయండి. మీకు అన్నోన్ పర్సన్ నుంచి కాల్ వచ్చినప్పుడు మీరు సెలెక్ట్ చేసుకునే వీడియో ఇలా వస్తుంది. ఫ్రెండ్స్, ఇక్కడ డిఫాల్ట్ వీడియో అని ఆప్షన్ ఉంది కదా ఫ్రెండ్స్, ఇదేంటంటే మీకు ఏ కాంటాక్ట్ నుంచి కాల్ వచ్చినా ఒకే వీడియో వస్తుంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అందరికీ వాట్సాప్ మరియు ఫేస్బుక్లో షేర్ చేయండి. మా ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోదు, అలాగే వాళ్ళకు కూడా చెప్పండి మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోమని. థ్యాంక్ యూ ఫర్ వాచింగ్.